నువ్వు గెలుస్తావు, నువ్వే గెలుస్తావు, నువ్వే జయిస్తావు. నువ్వు నా బిడ్డవే, నిన్నెవడో గెలవలేడు. గెలిచినట్టు కనబడిన వాడు ఓడిపోక తప్పదు. అంతిమ విజయం నీదే, అంతిమ విజయం నీదే, అంతిమ విజయం నీదే. యూదా గోత్రపు సింహ పిల్లవి నువ్వు. నిన్ను ఓడిపోనిస్తానా? నిన్ను సిగ్గుపడనిస్తానా? నీ మూర్ఖతను బట్టి నిన్ను అప్పగించాల్సి వచ్చింది. నీ మూర్ఖతను బట్టి నిన్ను అప్పగించాల్సి వచ్చింది. వంశని మెడను బట్టి అప్పగించాల్సి వచ్చింది. నువ్వు నా వైపు మళ్ళుకుంటున్నావు, నువ్వు పశ్చాత్తాపడుతున్నావు, దుఃఖపడుతున్నావు, నువ్వు ఆలోచిస్తున్నావు. నాకు తెలుసు నిన్ను ఓడిపోని అని నా దేవుడు మాట్లాడుతున్నాడు.